హాయ్ ఫ్రెండ్స్, నేను నజర్ మీరు చూస్తున్నారు టెక్ రిపోర్ట్ ఛానల్. ఫ్రెండ్స్, ఈరోజు ఈ వీడియోలో వచ్చేసి మనం పోకో X3 అయితే అన్బాక్స్ చేద్దాం. సో మనకి ఎప్పుడో లాంచ్ అయిన ఫస్ట్ సేల్లో నేనైతే దీన్ని పర్చేజ్ చేశాను. బట్ మనకి ఇప్పటికైతే దీన్ని అయితే డెలివరీ అయితే చేశారు. సో ఫస్ట్ మెయిన్ థింగ్ దీని గురించి కొద్దిసేపు మాట్లాడుకున్నాక అన్బాక్సింగ్ అయితే చేద్దాం. సో ఇప్పటివరకు అయితే మనం పోకో F1 తప్ప మనం పోకో నుంచి ఒక రీబ్రాండెడ్ కానీ మొబైల్ అయితే చూడలేదు. ఇదే రీబ్రాండ్ కానీ వాళ్ళ యొక్క ఓన్ మొబైల్ ఒకటని చెప్పుకోవచ్చు అనమాట. సో పోకో X3. సో అందుకని దీని మీద చాలా ఇంట్రెస్టెడ్గా ఉన్నాను. సో పోకో X2 బాగా సక్సెస్ అయితే అయింది. సో పోకో X3 ఎలా ఉందనేది ఈరోజు దీన్ని అన్బాక్సింగ్ అయితే చూసి యాజ్ ఎల్ యాజ్ పాసిబుల్ రివ్యూ అండ్ కెమెరా రివ్యూ అయితే మీకు ప్రొడ్యూస్ అయితే చేస్తాను. సో ఫస్ట్ ఆఫ్ ఆల్ బాక్స్ ఓపెన్ చేసే ముందు ఇది వచ్చేసి మనకి 3 వేరియంట్స్లో వస్తుంది. ఇది వచ్చేసి బేస్ వేరియంట్ నేను తీసుకుంది. 6+64GB వేరియంట్ వచ్చేసి మనకి 16,999 రూపాయలు పెట్టారు. ₹1 తగ్గించి 17,000 రూపాయలు అయితే పెట్టారు. అండ్ సెకండ్ వేరియంట్ చూసుకున్నట్లయితే మనకి 6+128GB వస్తుంది. అది వచ్చేసి మనకి 18,500 వస్తుంది. అండ్ అలానే ఫైనల్ వేరియంట్ చూసినట్లయితే మనకి 8+128GBతో వస్తుంది. 256GB అయితే కాదు. దాని ప్రైస్ కనుక మనం చూసినట్లయితే 20,000 రూపీస్ అవుతుంది, ₹1 తగ్గించి. సో ఈ 3 వేరియంట్స్లో బేస్ వేరియంట్ అయితే కొంచెం మనకి వాల్యూ ఫర్ మనీ అని అయితే చెప్పొచ్చు. సో ఈ ఆలస్యం చేయకుండా మనం ఒకసారి బాక్స్ని అయితే ఓపెన్ చేద్దాం. సో బాక్స్ మీద చాలామంది కూడా మన వాళ్ళు ఎందుకన్నా బాక్స్ మీద ఉన్న చెత్త అంతా చెప్తావు, ఏం అవసరం లేదు, తర్వాత వీడియోలో చెప్తావు కదా అనేది అన్నారు. సో అది కూడా వాస్తవమే. సో డైరెక్ట్గా మనం బాక్స్ని అయితే ఓపెన్ చేసేద్దాం. సీల్ బ్రేక్ చేసేసి బాక్స్ని అయితే ఓపెన్ చేసేద్దాం. సో చాలా స్పెసిఫికేషన్ ఇచ్చారు. ఒకసారి సార్ వాల్యూ కనుక దీన్ని మనం చూసినట్లయితే 0.74 అయితే ఉంది. సో అదొక మంచి విషయం అని చెప్పుకోవాలి. ఫస్ట్ కనుక మనం బాక్స్ ఓపెన్ చేసి కనుక చూసినట్లయితే మనకి ఒక కార్డ్బోర్డ్ అయితే కనిపిస్తుంది. ఇక్కడ మీరు చూడొచ్చు ఒక కార్డ్బోర్డ్ అయితే ఉంది. సో ఈ కార్డ్బోర్డ్లో కనుక మనం చూసినట్లయితే మనకి యూజర్ మాన్యువల్, అలానే మనకి ఒక కేస్ అయితే ఇంకా సిమ్ ఎజెక్టర్ పిన్ కూడా మనకి ఇక్కడైతే కనిపిస్తుంది. సో ఇవన్నిటిని పక్కన పెట్టేద్దాం. అండ్ ఇక నెక్స్ట్ చూసినట్లయితే మనకి మొబైల్ ఫోనే ఉంది. మొబైల్ ఫోన్ కూడా తీసి పక్కన పెడదాము. సో మొబైల్ ఫోన్ తీసి పక్కన పెట్టి మనం చూసినట్లయితే కింద వచ్చేసి మనకి పవర్ అడాప్టర్ అయితే ఉందన్నమాట. సో ఇది వచ్చేసి మనకి 33 వాట్ అనుకుంటాను. సో ఇది వచ్చేసి మనకి 33 వాట్ పవర్ బ్రిక్ అడాప్టర్ అయితే ఇచ్చారు. సో ఇది మనకి 33 వాట్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్తో వస్తుంది. అండ్ ఇక నెక్స్ట్ వచ్చేసి Type-C కేబుల్ ఉందన్నమాట. సో ఈసారి వీళ్ళు లోపల రెడ్గా అయితే తీసుకొచ్చారు, అది కూడా బాగుంది చూడడానికి అయితే. ఇక అంతే బాక్స్ కంటెంట్స్ ఇవన్నీ తీసి పక్కన పెడదాం. సో ఒకసారి మనకి ఏదైతే మొబైల్తో పాటు కేసు వచ్చిందో ఈ కేసు మనం చూసినట్లయితే కొంచెం క్వాలిటీ అయితే బాగుందని చెప్పాలి. ఇనీషియల్గా మనం వాడడానికి ఎటువంటి ప్రాబ్లం అయితే లేదు. దీన్ని ఒకసారి మనం మొబైల్కి పెట్టి చూద్దాం. సో మొబైల్ లుక్ ఎలా ఉందనేది. సో పెట్టినట్లయితే పర్లేదు, బాగానే ఉంది. ఇక డైరెక్ట్గా ఇవన్నీ పక్కన పెట్టేసి మనం మొబైల్ ఫిజికల్ ఓవర్ విషయానికి వచ్చినట్టయితే ఫస్ట్ ఆఫ్ ఆల్ ఇన్ హ్యాండ్ ఫీలింగ్ కనుక మనం చూసినట్లయితే చేతులు పట్టుకున్నట్లయితే చాలా హెవీ ఫీలింగ్ అయితే ఉంది. టు బీ ఫ్రాంక్ చెప్తున్నాను. సో చాలా వెయిట్, పోకో X2 అంటే పోకో X2 కంటే చాలా ఎక్కువ వెయిట్ అయితే అనిపిస్తుంది. అండ్ చాలా బల్కీగా ఉంది, చాలా థిక్గా అయితే ఉంది మొబైల్. బట్ ఎనీవే స్పెక్స్ కోసం చూసినప్పుడు కొన్ని కాంప్రమైజ్ అవ్వక తప్పదు అని అయితే ఈ మొబైల్ని చూసి అయితే చెప్పొచ్చు. ఇక డిజైన్ విషయానికి వచ్చినట్లయితే ఫస్ట్ ఆఫ్ ఆల్ మనకి బ్యాక్ సైడ్ చూసినట్లయితే పెద్ద పోకో లోగో ఇచ్చారు. అసలు ఈ లోగో ఎవడో వీళ్ళకి సజెషన్ ఇచ్చినోడు కానీ వాడిని ఉరికిచ్చి కొట్టాలబ్బా. సో ఇంత పెద్ద లోగో ఇస్తే వీళ్ళు ఏమైనా పెద్ద యాపిల్ బ్రాండా లేకపోతే సామ్సంగ్ పెద్ద బ్రాండ్ అయినట్టు ఇట్లాంటి బ్రాండింగ్ ఇస్తున్నారు. బట్ ఎనీవే ఎవరు పర్సనల్ చాయిస్ వాళ్ళది. సో కొంతమందికి ఇది కూడా నచ్చొచ్చు, బట్ పర్సనల్గా నాకైతే నచ్చలేదు. ఎక్సెప్ట్ దిస్ ఇక డిజైన్ విషయానికి వచ్చినట్టయితే వెనక బ్యాక్ సైడ్ మీకు టెక్స్చర్ చాలా బాగుందని చెప్పొచ్చు. అండ్ ఇక కెమెరా డిజైన్ కూడా కొంచెం యూనిక్గా అయితే తీసుకొచ్చారు. కెమెరా డిజైన్ కూడా మనకి చూసినట్లయితే సో ఓవరాల్గా బిల్డ్ క్వాలిటీ చూసినట్లయితే ఇది మనకి గ్లాస్ బాడీతో రావట్లేదు. మనకి పోకో X2లో చూసినట్లయితే గ్లాస్ బాడీ వచ్చింది. బట్ ఇక్కడ చూసినట్లయితే మనకి ఇది ప్లాస్టిక్ బాడీతో వస్తుంది, మీరు చూడొచ్చు. సో సౌండ్ కూడా మీకు ఈజీగా తెలిసిపోతుంది. సో చూడడానికి గ్లాస్ లుక్ ఉన్నా సరే మనకి గ్లాస్ బాడీతో రావట్లేదు. ఓవరాల్గా మనకి ప్లాస్టిక్ బిల్డ్తో వస్తుంది. ఇక మెయిన్గా పోర్ట్స్ అండ్ బటన్స్ మనం ఫిజికల్ ఓవర్ చూసినట్లయితే మనకి రైట్ సైడ్ చూసినట్లయితే వాల్యూమ్ అప్ అండ్ డౌన్ బటన్ ఉంది, అలానే మనకి పవర్ బటన్ అయితే ఉందన్నమాట. సో ఆ పవర్ బటన్లో మనకి వచ్చేసి ఫింగర్ ప్రింట్ సెన్సార్ అయితే ఇచ్చారు. సో సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ సెన్సార్. లెఫ్ట్ సైడ్ కనుక మనం చూసినట్లయితే సిమ్ ట్రే అయితే ఉందన్నమాట. సో సిమ్ ట్రే వచ్చేసి ఇది మనకి డెడికేటెడ్ SD కార్డ్ స్లాట్ అయితే కాదు, ట్రిపుల్ స్లాట్తో రావట్లేదు. ఇది మనకి హైబ్రిడ్ స్లాట్తో వస్తుంది. 2 సిమ్ కార్డులుగా వాడితే మీరు మెమరీ కార్డు వాడలేరు. అదే ఒక సిమ్ కార్డు ఒక మెమరీ కార్డు వాడినట్లయితే ఇంకో సిమ్ కార్డు అయితే రాదు. ఇక టాప్లో చూసినట్లయితే మనకి సెకండరీ నాయిస్ క్యాన్సిలేషన్ మైక్ కనిపిస్తుంది, అలానే మనకి అండ్ ఇది IR బ్లాస్ట్ కనిపిస్తుంది. ఇక్కడ చిన్నగా ఒకటి హోల్ కనిపిస్తుంది. మేబీ ఇది స్టీరియో స్పీకర్స్తో వస్తుంది కదా. సో ఇది స్పీకర్ అయి ఉండొచ్చు. మరీ ఇంత చిన్న గ్రిల్ పెట్టారు, దీంట్లో ఏం సౌండ్ వస్తుందో చెక్ చేద్దాం తర్వాతకి అయితే. అండ్ ఇక బాటంలో చూసినట్లయితే మనకి 3.5mm హెడ్ ఫోన్ జాక్ అయితే ఉంది, మంచి విషయం. అండ్ Type-C పోర్ట్తో వస్తుంది.
మెయిన్ మైక్ ఉంది, అలానే మనకి స్పీకర్ గ్రిల్ అయితే ఉంది. మైక్ స్పీకర్ గ్రిల్ రెండు కూడా ఒక దగ్గర అయితే మనకి కనిపిస్తున్నాయి. ఇక బ్యాక్ సైడ్ చూసినట్లయితే మనకి క్వాడ్ కెమెరా సెటప్తో వస్తుంది. సో కెమెరా బంప్ కూడా కొంచెం ఎక్కువగానే ఉందని చెప్పుకోవాలి. బట్ ఎనీవే కేస్ వేస్తే మనకి ఇది కవర్ అయితే అయిపోతుంది. సో ఓవరాల్గా ఫిజికల్ ఓవర్ అండ్ బిల్డ్ క్వాలిటీ అయితే ఇదనమాట. బిల్డ్ క్వాలిటీ విషయానికి వచ్చినట్లయితే రేర్ సైడ్ ప్లాస్టిక్, ఫ్రంట్ గ్లాస్ చూసినట్లయితే మనకి కార్నింగ్ గొరిల్లా గ్లాస్ 5తో అయితే ప్రొటెక్ట్ చేస్తారు డిస్ప్లే వచ్చేసి. అది మంచి విషయం అని చెప్పుకోవాలి. దీన్ని ఒకసారి బూట్ అయితే చేద్దాం. బూట్ చేసే లోపల దీని సాఫ్ట్వేర్ ఇన్ఫర్మేషన్ కనుక మనం చూసినట్లయితే ఇది Android 10 బేస్డ్ ఆపరేటింగ్ సిస్టమ్ మీద రన్ అవుతుంది. మనకి తెలిసిందే పోకో లాంచర్తో వస్తుంది. ఎనీవే ఇది మనకి MIUI సేమ్ MIUI ఉంటుంది, కాకపోతే పోకో లాంచర్తో వస్తుంది. చూడడానికి కొంచెం స్టాక్ ఆండ్రాయిడ్ లుక్ యాప్ ఐకాన్స్ అయితే ఉంటాయి. బట్ మొత్తం మనకి యాజ్ యూజువల్గా ఏదైతే MIUI ఉంటుందో సేమ్ అదే UI అయితే వస్తుంది మనకి. ఇక ఫోన్ బూట్ అయితే అయింది. సో బూట్ అయినాక మనం చూసినట్లయితే వైఫై వచ్చేసి మనకి ఇది డ్యూయల్ బ్యాండ్ వైఫై సపోర్ట్తో వస్తుంది అనమాట. సో 2 GHz యాజ్ వెల్ యాజ్ 5 GHz సపోర్ట్తో వస్తుంది. రెండు కూడా మనకైతే డిటెక్ట్ అయితే చేసింది. అండ్ ఇక బ్లోట్వేర్ కనుక మనం చూసినట్లయితే సో చాలా బ్లోట్వేర్ ఉంది. వింత వింత యాప్స్ అయితే ఉన్నాయి. ఈ యాప్స్ని వీళ్ళకి ఎక్కడ దొరికాయో చూడాలి. సో ఏదేదో ఉన్నాయి, బ్లాగ్ పిక్కర్ అట, బబుల్ అట, సో నెంబర్ ఆఫ్ బ్లోట్వేర్ అయితే ఉంది. బట్ ఇవన్నీ అయితే డిలీట్ చేయండి. ఒకవేళ మీరు వేరే పెద్దవాళ్ళకి పేరెంట్స్ లాంటి వాళ్ళు తీసుకున్నారంటే మాత్రం ఖచ్చితంగా మీరే డిలీట్ చేసి అయితే ఇవ్వండి. సో చాలా బ్లోట్వేర్ అయితే ఉంది. ఖచ్చితంగా ఇవైతే అన్ఇన్స్టాల్ అయితే అవుతున్నాయి. సో నేను ఇక్కడ చేసి అయితే చూశాను, అన్ఇన్స్టాల్ అవుతున్నాయి. వీలైనంత వరకు అన్నీ కూడా అన్ఇన్స్టాల్ అయితే చేసేయండి. ఇక అలానే డైరెక్ట్గా మనం మల్టీమీడియా విషయానికి వెళ్ళినట్లయితే ఫస్ట్ ఆఫ్ ఆల్ డిస్ప్లే గురించి మనం మాట్లాడుకోవాలి కదా. సో మనకి మీడియా కన్జంప్షన్లో వచ్చేసి డిస్ప్లే చూసినట్లయితే మనకి 6.67 ఇంచెస్ IPS డిస్ప్లేతో వస్తుంది. ఇక్కడ మెయిన్ థింగ్ ఏంటంటే ఇది మనకి 120Hz రిఫ్రెష్ రేట్తో వస్తుంది అనమాట. సో మీరు డే టు డే టాస్క్లు యూజ్ చేసేటప్పుడు మాత్రం చాలా స్మూత్ ఫీలింగ్ అయితే కలుగుతుంది. అందులో ఎటువంటి డౌట్ అయితే లేదు. ఇనీషియల్గా నేను Poco X2 ఫస్ట్ టైం కొన్నప్పుడే నాకు చాలా స్మూత్ ఫీలింగ్ అయితే కలిగింది. ఇప్పుడు యాజ్ ఆఫ్ నో ఇప్పుడు ఇది కూడా మనకి సేమ్ ఫీలింగ్ అయితే ఉంటుంది. 120Hz రిఫ్రెష్ రేట్ అనేది వేరే లెవెల్లో ఉంటుంది కంపేర్ టు 60Hz అండ్ 90Hzకి 120Hzకి అంత పెద్ద డిఫరెన్స్ అయితే చూడడానికి అయితే ఉండదు. అండ్ ఇక డిస్ప్లే విషయానికి వచ్చినట్లయితే ఏదైతే ప్రొటెక్షన్ ఉందో ప్రొటెక్షన్ నేను ఆల్రెడీ మీకు చెప్పినట్టుగా కార్నింగ్ గొరిల్లా గ్లాస్ 5 ప్రొటెక్షన్తో తీసుకొచ్చారు. సో అది కూడా ఒక మంచి విషయం అని చెప్పాలి. ఆడియో క్వాలిటీ విషయానికి వచ్చినట్లయితే మనకి డ్యూయల్ స్టీరియో స్పీకర్స్తో వస్తుంది. కింద ఒక స్పీకర్, పైన ఒక స్పీకర్ వస్తుంది. పైన స్పీకర్ కనుక మనం చూసినట్లయితే చాలా చిన్న స్పీకర్ అయితే ఇచ్చారు, చిన్న హోల్ ఇచ్చారు మనకి మైక్రోఫోన్కి ఇచ్చినట్టుగా. బట్ చూడాలి క్వాలిటీ ఎలా వస్తుందో. ఒకసారి మీకు కొన్ని వీడియో అండ్ ఆడియో శాంపిల్ అయితే చూపిస్తాను, వీడియో అయితే చూపిస్తాను. అందులో ఆడియో క్వాలిటీ ఎలా వస్తుంది, వీడియో క్వాలిటీ ఎలా ఉందని అయితే చూడండి ఒకసారి. ఇక్కడ చూసినట్లయితే సో నాది ఒక వీడియో ప్లే చేస్తాను. సో చూడొచ్చు మనకి వీడియో క్వాలిటీ అయితే ఇనీషియల్గా అయితే చాలా బాగుంది. సో డిస్ప్లే అనేది మనకి IPS ప్యానల్ అయినప్పటికీ కొంచెం కలర్స్ అనేవి పంచర్గానే వస్తున్నాయి. ఒకసారి ఆడియో అయితే చూద్దాం. అయితే అడిగి కూడా విసిగిపోయారనమాట. సో ఇంకెన్ని రోజులు అన్నా అని చెప్పేసి. సో అల్టిమేట్గా అయితే దాన్ని ఎలా చేయాలో అర్థం కాక ఇన్ని రోజులు అయితే ఆపాను. బట్ ఈ రోజు ఈ వీడియో చూసాక మీకు క్లారిటీ అయితే వస్తుంది అనమాట. ఇక అలానే మనకి 3.5mm హెడ్ ఫోన్ జాక్ అయితే ఉందన్నమాట. ఒకవేళ మీకు స్టీరియో స్పీకర్స్ ఈ సౌండ్ నచ్చలేదు అనుకుంటే మాత్రం ఖచ్చితంగా మీరైతే హెడ్ ఫోన్స్ని యూజ్ చేసి, ప్రీమియం హెడ్ ఫోన్స్ని యూజ్ చేసి బెటర్ ఆడియో క్వాలిటీ అయితే ఎక్స్పీరియన్స్ అయితే చేయొచ్చు. ఇక వైటమిన్ L1 సపోర్ట్తో వస్తుంది. అండ్ ఇక పర్ఫార్మెన్స్ విషయానికి వెళ్ళినట్లయితే ఇందులో ప్రాసెసర్ వచ్చేసి పెద్ద అప్గ్రేడ్ ఏం కాదు. మనకి Poco X2తో కంపేర్ చేసినట్లయితే Poco X2లో మనకి 730Gతో వస్తుంది. ఇందులో వచ్చేసి మనకి 732Gతో వస్తుంది. కోర్స్ లేటెస్ట్ ప్రాసెసర్, బట్ మేజర్ అప్గ్రేడ్ అయితే కాదని చెప్పుకోవచ్చు. బట్ ఎనీవే కొంచెం అయితే అప్గ్రేడ్ చేశారు. మీకు ఎటువంటి డే టు డే టాస్క్లో కానీ గేమ్స్లో కానీ ఎటువంటి ప్రాబ్లమ్స్ అయితే మీరైతే నోటీస్ అయితే చేయరు. ఇక సెక్యూరిటీ విషయానికి వచ్చినట్లయితే మనకి ఫింగర్ ప్రింట్ సెన్సార్ వచ్చేసి సైడ్ మౌంటెడ్ ఫింగర్ ప్రింట్ సెన్సార్ ఇచ్చారు. అండ్ ఫేస్ అన్లాక్ కూడా ఉంది. ఫేస్ అన్లాక్ చాలా ఫాస్ట్గా ఉంది. ఫింగర్ ప్రింట్ సెన్సార్ చూసినట్లయితే కొంచెం స్లోగా ఉంది. మరీ స్లో అని చెప్పలేం, బట్ కొంచెం స్లో. మన ఫింగర్ తీసినాక మనకి అన్లాక్ అయితే అవుతుంది మీరు ఇక్కడ చూసినట్లయితే. ఇక అలానే ఇక బ్యాటరీ విషయానికి వచ్చినట్లయితే బ్యాటరీ వచ్చేసి అసలు ఈ ఫోన్ వెయిట్ చూడగానే నాకు ఫస్ట్ ఆఫ్ ఆల్ ఎవరైనా చెప్పగలరు ఈ ఫోన్ వెయిట్ పట్టుకోగానే ఖచ్చితంగా ఇందులో బ్యాటరీ అనేది చాలా ఎక్కువ ఉందని. సో 6000 mAh బ్యాటరీతో వస్తుంది మనకి ఇది. సో అందువల్లనే చాలా వెయిట్ అవుతుంది. సో వాళ్ళు 230 grams ఏమని చెప్తున్నారు కానీ బట్ 1/2 kg వెయిట్ ఉంది. అబ్బా 250 grams ఉంటుందేమో అనిపిస్తుంది. ఒక 1/2 kg కూరగాయలు పట్టుకున్నట్లయితుంది. బట్ ఎనీవే కాంప్రమైజ్ అవ్వాలి కదా. 6000 mAh బ్యాటరీతో వస్తుంది. మేబీ బ్యాటరీ బ్యాకప్ ఎలా వస్తుంది అనేది ఫ్యూచర్లో మీకు అయితే అప్డేట్ చేస్తాను. ఇక ఛార్జింగ్ విషయానికి వచ్చినట్లయితే మనకి ఇది 33 watt ఫాస్ట్ ఛార్జింగ్ సపోర్ట్తో వస్తుంది. మనకి బాక్స్లోనే ఛార్జర్ అయితే ప్రొవైడ్ అయితే చేస్తున్నారు. ఇక ఫైనల్గా కెమెరా విషయానికి వచ్చినట్లయితే కెమెరా యాప్ గురించి మీకు పెద్దగా చెప్పేది ఏం లేదు. సో అన్నిట్లలో MIUIలో పోకో లాంచర్లు ఇప్పటికి చాలా మొబైల్స్ అన్బాక్సింగ్ చేసాం, అన్నిట్లో చెప్పాం. సో చాలామంది కూడా ఇవన్నీ ఏవి నచ్చట్లేదు. సో వేస్ట్ ఆఫ్ టాకింగ్. సేమ్ టైప్ ఆఫ్ ఉంటుంది మీకు. వైడ్ యాంగిల్ సెన్సార్ ఉంటుంది, క్వాడ్ కెమెరా సెటప్తో వస్తుంది మీకు. కెమెరా చూసినట్లయితే మెయిన్ సెన్సార్ వచ్చేసి మనకి 64 MP మెయిన్ సెన్సార్తో వస్తుంది. అది సోనీ సెన్సార్, లేటెస్ట్ సెన్సార్ సోనీ IMX682 సెన్సార్తో వస్తుంది. వైడ్ యాంగిల్ సెన్సార్ వచ్చేసి ఇక్కడ అప్గ్రేడ్ చేశారని చెప్పుకోవాలి Poco X2తో కంపేర్ చేసినట్లయితే. Poco X2లో చూసినట్లయితే వైడ్ యాంగిల్ కెమెరా 8 MP ఉంటుంది. బట్ ఇక్కడ మనకి చూసినట్లయితే 13 MP వైడ్ యాంగిల్ సెన్సార్ ఉంటుంది. కొంచెం రిజల్యూషన్ అనేది పెరిగింది. ఇక రిమైనింగ్ 2 సెన్సార్లు వేస్ట్ సెన్సార్స్ అని చెప్పుకోవచ్చు. డెప్త్ సెన్సార్ ఒకటి, ఇంకా మ్యాక్రో సెన్సార్ అయితే ఇచ్చారు. వాటి గురించి పెద్ద మాట్లాడుకోవాల్సిన అవసరం. ఇక ఫ్రంట్ కెమెరా విషయానికి వచ్చినట్లయితే మనకి 20 MP సెల్ఫీ కెమెరా అయితే ఇచ్చారు. పంచ్ హోల్తో వస్తుంది. సో
లుక్ అయితే చాలా బాగుంది. ఇనీషియల్గా మొబైల్ లుక్ చూసినట్లయితే పంచ్ హోల్ అనేది మరీ అంత పెద్దగా అయితే లేదు, మీరు చూసినట్లయితే ఓకే డీసెంట్గా అయితే ఉంది మొబైల్ అనేది. ఇక కెమెరా శాంపిల్స్ అనేవి మీకు కొన్ని అయితే చూపిస్తాను. సో కెమెరా శాంపిల్స్ చూసేటప్పటికి మీరు వీడియోలో చూసినట్లయితే మీకు సో చాలా స్టేబుల్గా అయితే వస్తుంది. వీడియో వచ్చేసి మరీ అంత మీకు షేకీగా అయితే ఫుటేజ్ అయితే రావట్లేదు, అదొక మంచి విషయం అని చెప్పుకోవాలి. అండ్ కలర్స్ విషయానికి వచ్చినట్లయితే వీడియోస్లో చాలా పంచేర్ కలర్స్ అయితే వస్తున్నాయి, బాగా బూస్ట్ అయ్యి వస్తున్నాయి. ఇక వీడియో రికార్డింగ్ విషయానికి వచ్చినట్లయితే మనకి రేర్ కెమెరాని యూజ్ చేసి మీరు 4K 30 ఫ్రేమ్ రేట్ వరకు అయితే వీడియోస్ అయితే రికార్డ్ చేయొచ్చు. వీడియోస్ అయితే చాలా వరకు స్టేబుల్గా అయితే వస్తున్నాయి. ఇక ఫొటోస్ విషయానికి వచ్చినట్లయితే మీకు కొన్ని ఫొటోస్ తీసి ఇక్కడైతే చూపిస్తాను, మీరు చూడొచ్చు. సో ఫొటోస్ కూడా చాలా బాగా వస్తున్నాయి, కాకపోతే మాత్రం కొంచెం బూస్టెడ్ కలర్స్ అయితే వస్తుంది. మనకు తెలిసిందే పోకో కానీ రియల్మీ కానీ మొబైల్స్ అన్నింటిలో కూడా కొంచెం బూస్టెడ్ కలర్స్ అయితే వస్తుంది. బట్ ఎనీవే మీరు Gcam యూజ్ చేసినట్లయితే కొంచెం బెటర్ రిజల్ట్స్ రావడానికి అయితే ఛాన్సెస్ అయితే ఉన్నాయి. సో ఎనీవే కొన్ని శాంపిల్స్ అయితే చూడండి. సో యాజ్ ఎర్లీ యాజ్ పాసిబుల్ మీకు కెమెరా రివ్యూ అయితే తీసుకొస్తాను, డెడికేటెడ్ కెమెరా రివ్యూ. అందులో మీకు వీలైతే పోకో X2 కెమెరా తోటి నేను పోకో X3 అయితే కంపేర్ చేసి అయితే మీకు అయితే చూపిస్తాను. ఇక ఫైనల్గా మార్నింగ్ నుంచి ఇప్పటివరకు నేను అబ్జర్వ్ చేసింది, ఇప్పుడు ఆల్మోస్ట్ 6 o'clock అయితే అవుతుంది. ఇప్పటివరకు నేను అబ్జర్వ్ చేసిన కొన్ని అయితే మీకు చెప్పాలని అయితే అనిపించింది. ఎనీవే బిఫోర్ సేల్, సో నెక్స్ట్ సేల్ లోపల, ఎందుకంటే మళ్ళీ రివ్యూలో చెప్పాలంటే చాలా లేట్ అయితే అవుతుంది. సో నేను అబ్జర్వ్ చేసిన కొన్ని కాన్స్ అయితే అబ్జర్వ్ చేశాను. మేజర్ కాన్ వచ్చేసి ఏదైతే మీకు స్పీకర్స్ ఉన్నాయో, స్పీకర్ సౌండ్ కనుక మీరు ఆఫ్ ఆఫ్ ది స్పీకర్ సౌండ్ కంటే కొంచెం ఎక్కువ పెట్టినట్టయితే, మీకు ఆల్రెడీ మీకు రియల్మీ 7 Proలో చెప్పాను నేను. సో సేమ్ ప్రాబ్లం ఇందులో అయితే ఉంది. ఇంకా కంపేర్ టు రియల్మీ 7 Pro ఇంకొంచెం ఎక్కువ అయితే ఉంది ఇందులో. మీరు ఎక్కువ సౌండ్ పైన పెట్టి కనుక మీరు ఇలా వీడియో చూస్తున్నట్లయితే మాత్రం బ్యాక్ అంతా మీకు ఏదో ఒక స్పీకర్స్ ఉంటాయి కదా, పెద్ద స్పీకర్స్ మీద చేయబెడితే ఎలా అదురొస్తుందో సో అంత వైబ్రేట్ అయితే అవుతుంది ఇది బ్యాక్ సైడ్. అదొకటైతే నాకు నచ్చలేదు, మేబీ ప్లాస్టిక్ బాడీ వల్ల అనుకుంటా. పోకో X2లో అయితే నేను ఆ ప్రాబ్లం అయితే నోటీస్ అయితే చేయలేదు. అండ్ కెమెరా యాప్ అసలు ఎంత వర్స్ట్గా ఉందంటే, కెమెరా యాప్ చాలా అప్డేట్స్ అయితే కావాల్సి ఉంది. వాళ్ళు చాలా ల్యాగ్ అయితే ఉంది. మీకు నేను స్క్రీన్ రికార్డ్ అయితే చేశాను. సో ఇవి చెప్తే నమ్మేవి కాదు, కొన్ని చూపెట్టాలి. సో స్క్రీన్ రికార్డ్ చేశాను. మీరు ఇక్కడ చూసినట్లయితే ఇమేజెస్ లోడ్ అవ్వడానికి కానీ చాలా షట్టర్ ల్యాగ్ చాలా వరకు అయితే కనిపిస్తూ ఉందన్నమాట. సో కెమెరా యాప్లో మాత్రం ఖచ్చితంగా వీళ్ళు ఆప్టిమైజేషన్ అయితే చాలా వరకు అయితే చేయాల్సి ఉంది, యాజ్ ఎర్లీ యాజ్ పాసిబుల్. సో కెమెరా యాప్ సంబంధించిన ప్రాబ్లమ్స్ అన్ని కూడా మనకి సాఫ్ట్వేర్ అప్డేట్లో అయితే ఫిక్స్ చేయొచ్చు, ఎటువంటి ప్రాబ్లం అయితే లేదు. ఇంకోటి వచ్చేసి మనకి గ్లాస్, ఇది వచ్చేసి మనకి ఫింగర్ ప్రింట్స్ అయితే బాగా అయితే అట్రాక్ట్ అయితే చేస్తుంది. సో మీకు కనిపిస్తూనే ఉంటుంది ప్రతిసారి, మీరు ఎప్పుడు తుడుస్తూ ఉండాలి లేదా ఒక కేస్ అయినా యూజ్ చేస్తూ ఉండాలి. ఇక అంతే, అంతకుమించి నాకు పెద్ద ప్రాబ్లమ్స్ అనిపించలేదు. ఫింగర్ ప్రింట్ సెన్సార్ కూడా కొంచెం ఫాస్ట్ ఉంటే బాగుండేది, కొంచెం స్లో ఉంది. బట్ అంత మరీ ఎక్కువగా స్లో అయితే లేదు. సో యాజ్ ఎర్లీ యాజ్ పాసిబుల్ ఇంకా డీప్గా దీని మీద రివ్యూ చేసి మీకు యాజ్ ఎర్లీ యాజ్ పాసిబుల్ కెమెరా రివ్యూ అండ్ ఫుల్ రివ్యూ అయితే ప్రొడ్యూస్ చేస్తాను. ఎనీవే అప్పటివరకు ఈ వీడియోని అయితే చాలా మందికి అయితే షేర్ చేయండి, ఎస్పెషల్గా ప్రతి మొబైల్ కొని చేస్తున్నాం. సో చాలా నష్టపోతున్నాను కూడా, అది కూడా మీరు అర్థం చేసుకొని మనసులో పెట్టుకొని ఖచ్చితంగా అందరికీ అయితే షేర్ చేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి అయితే షేర్ చేయండి. ఇప్పటివరకు మన ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే మాత్రం సబ్స్క్రైబ్ అయితే చేసుకోండి, కొంచెం బూస్ట్ అయితే వస్తుంది. సో ఆ సబ్స్క్రైబర్స్ని చూస్తే ఇంకొన్ని మొబైల్స్ కొనాలని ఆతృత కానీ ఇంట్రెస్ట్ కానీ మాకైతే వస్తూ ఉందన్నమాట. సో ఎనీవే థ్యాంక్ యూ ఫర్ వాచింగ్, బై బై, జై హింద్.